δύο έναν 'κ' είναι. Τ' εζύλιαξα κι ετέρεσα, οι ξένοι 'κ' εβάρυνεν, οι ξένοι 'κ' εβάρυνεν. Τ' εζύλιαξα κι ετέρεσα, οι ξένοι 'κ' εβάρυνεν, οι ξένοι 'κ' εβάρυνεν. Απάσκουνε σην ξενιτιάν με τα μυρολόι-, ας με τα μυρολόιας. Απάσκουνε σην ξενιτιάν με τα μυρολόι-, ας με τα μυρολόιας. Τ' άστρατας δακρύαν όμορφα τ' όλο εραλάει, ας τ' όλο εραλάιας. Τ' άστρατας δακρύαν όμορφα τ' όλο εραλάει, ας τ' όλο εραλάιας. Να σαν εκείνον π' αποθάν' σ' όλο πόντ' εγένε. Γεια σας. Ας 'κούμεσεν ασ' σην Τραπεζούνταν να πάμε σην Ελλάδαν, ας πάμε σην Βηρίαν, να ενωρίζομεν τη προφέσορ Φωτιάδη, τη τρανέσαν την αδέλφην. Όταν επήαμεν εκά σην Καμενόμεναν, απάν' εύραμ' ατείνς, ο πασάς ατ' επέθανεν, και εκαλάτσεψαμεν, εσυντζήσαμεν με την τρανέσαν την αδελφήν ατ', εμείς ερωτήσαμ' ατεν, εκεί που επά ελοάριξε μας. Ας θωρούμεν ντο να λοαρίζ' μας. Άιντε. Απάσκουνε σην ξενιτιάν με τα μυρολόι-, ας με τα μυρολόιας. Απάσκουνε σην ξενιτιάν με τα μυρολόι-, ας με τα μυρολόιας. Τ' άστρατας δακρύαν όμορφα τ' όλο εραλάει, ας τ' όλο εραλάιας. Τ' άστρατας δακρύαν όμορφα τ' όλο εραλάει, ας τ' όλο εραλάιας. Γεια σου, καλημέρα, θεία. Καλημέρα, καλημέρα, καλώς όρισες. Ευχαρίστω σε, να είσαι καλά. Εσύ πα να είσαι καλά. Θέλουμε να γνωρίζουμε σε. Ποίεσα είσαι, πώς έγινες, ντ' έφτας, για πέ μας. Εγώ είμαι η Ανθούλα Μουμτζίδου. Το γένος Φωτιάδη. Ο πατέρα μ' έτονε ποπάς πολλά χρόνια σην Παναγίας Σουμελάν, 40 χρόνια. Αδακά ση Βερίαν; Αδακά, σο μοναστήρ', απάν' σο Βέρμιον. Την εικόναν έγκαν σον Πόντον και το 53, το 1953, έχτισαν αβούτο το μοναστήρ'. Ο πατέρα μ' 40 χρόνια και υπηρέτανεν απάν' άμον ποπάς. Και ο αδερφό μ' ακριβώς 60 χρόνια, 18 χρονών έτονε όταν έρθεν απάν' άμον ψάλτης. Ο πάπο μ' και η γιαγιά μ', τη πατέρας μ' οι γονείς, έρθαν ας ση Σεβάστιαν, ας σο χωρίον, στάσ' λέω, ας σο χωρίον, αθυμούμαι ατώρα και λέω. Άσ' σε. Επήγα και έλα, επήγα σο χωρίον ατούνε. Πόσα φοράς; Μίαν επήγαμε εκδρομήν. Πόσον χρονών έσουν ατότες, άντ' επήγες; Όταν επήγα; Ναι. Έμ'νε 55 χρονών. Ατώρα είμαι 74. 74. Επειδή έχω αβούτο το γεγονός, την απώλειαν τη αδερφού μ', εσασούρεψα λίγον τα... Ναι, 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 άσ' σε, άσ' σε. Λοιπόν, αθυμούμαι και λέω σ'. Λοιπόν, έχω πολλά αναμνήσεις ας ατά που έλεγανε με η γιαγιά μ' και ο πάπο μ'. Ντ' έλεγανε σε, ντ' ελογαριάζανε σε για τα ζύμωνα ατουν; Ο πατέρας τη, ας λέω, ο πάπον τη πατέρας μ', τη γιαγιάς μ' ο πατέρα, απέσ', ας σο απέσ' έταν. Απέσ' έταν. Απέσ', αλλά ση Σεβάστιαν έτονε χαλκωματής. Εποίνεν χάλκινα τεντζερία, δίλαβα, ας όλε. Επούνε ατα; Ναι, είχεν μαγαζίν, έχτιζεν, εγάνωνεν, εποίνεν. Επούνε. Επούνε. Έμπορος έτον δηλαδή. Και τον πάπο μ', τη πατέρας μ' τον πατέρα, επήρεν ατον άμον παραγιόν, δηλαδή άμον υπάλληλον σο μαγαζίν ατό. Και έτον ατόσον καλός παιδάς και τίμιος, και εποίκεν ατον γαμπρόν, επήρεν ατον γαμπρόν σην θαγατέραν ατ'. Και επειδή, λέω σε, εχαλάιωναν εκέσ'. Χαλάιωναν, ναι. Εμείς εχαλάιωναμεν. Μικροί, αντ' εμείς σο χωρίον έρταν οι χαλαϊτσίδες και εχαλάιωναν με την παρέαν σα χωρία. Ναι, ναι. Και τον πάπο μ' αδά όταν έρθαν έλεγαν ατον ο Χαλατσής ο Αντώνς. Ο Χαλαϊτσής. Ναι. Ναι. Ο Αντώνς ο Χαλατσής. Λοιπόν, το χωρίον ατουν, όπως είπα σε, έτον το απέσ', σουμά έτον η Κόφτεπε, ε; Κόφτεπε. 'Κ' ξέρω. Εσύ 'κ' ξέρεις, 'κ' επήες ξάι; 'Κ' ξέρω, σο Σίβας 5 χρόνια εδούλεψα, ο καθηγητής άμ', σ' έναν χωρίον, άμα τέσσερ' το χωρίον, 'κ' ξέρω. Σο ποίον χωρίον έσουν εσύ; Καραγιούν ελέαμ' ατο, τουρκικόν. Τέλος, γιατί επειδή επέρασαμε απ' εκέσ' σα πολλά χωρία και σ' αυτά. Ναι, ναι. Τέλος πάντων, έμαθα πολλά πράματα ση γιαγιά μ'. Πέ μ' ατα, εκείνα ντο είν', πέ μ' ατα. Όσον έρθεν σο νου σ'. Ναι, εμάιρευεν αέτς φαΐα. Ντο φαΐα έταν, τ' όνεμα τ' ατέ πα πέ μας. Τανέας, ξέρεις τα τανέας; Ναι, τανέας, σουρβάν και ακίκα. Α, μπράβο, άμον τη σουρβάν έτανε, εβάλλ'ναμε απέσ' και σέφτελα. Σέφτελα, εξέρω. Εψιλόκοφτεν τα σέφτελα, ναι, τόσον έμορφα εποίνεν ατα η γιαγιά μ'. Ναι. Εποίνεν πάρα πολλά ωραία τα φασολάκια. Τα φασούλια. Όχι τη φασουλάδαν, τα ζωγρά, τα φασουλάκια. Πατίτσια έλεγαν ατα, τα πατίτσια. Πατίτσια. Ατά τα παλιά τα φαΐα ντο εποίνανε σον Πόντον, όλ' εποίνεν ατα πάρα πολλά ωραία, πάρα πολλά ωραία. Κι άρεζεν ατείν, εμάιρευεν και θυμούμαι, Άνθουλα, εποίκα το καλόν, κορίτσι μ'; Ναι, γιαγιά. Εποίκα αβούτο καλόν. Έτον πολλά αγαπημέντσα με τ' αδέρφια τ'ς, με τα παιδία τ'ς. Και ασ' εκείνεν επήρεν ο πατέρα μ' αρχές και τις αρχές εδέκεν ατας σ' εμάς και δόξα τω Θεώ είμεστε πολλά αγαπημένα αδέρφια. Ατώρα εχάσαμε τον αδερφόν εμουν και επέμ'ναν με, τι να σε πω. Να έν' λαφρόν το χώμαν ατ'ς, να πάει σον παράδεισον. Αχ, λαφρόν το χώμαν ατ'ς και η Παναγία να έχ' ατον σην αγκάλεν ατ'ς. Εσύ αδακά εγεννέθες, ση Βέροια; Εγώ εγεννέθα σο Ζερβοχώρ', ναι, ση Βέροια. Ζερβοχώρ', τη Βέροια το χωρίον, ναι. Ση Βέροια το χωρίον, ναι. Και ούλα σο χωρίον εμουν οι Πόντιοι. Ζατού 'κ' είχαμε, έτονε καθαρά ποντιακόν χωρίον το Ζερβοχώρ'. Και αφκά έτον έναν άλλον, Παλιό Ζερβοχώρ' έλεγαν ατο, που έταν όλ' εντόπιοι. Κι άλλο εμ τουρκικόν χωρίον έτον τες εντών το Ζερβοχώρ', γιοκ σα; Κι άλλο εμ; Όχι, όχι. Ας έναν τα λαϊκή εμ. Χαπάρ' 'κ' έχω αν έτονε πριν ας την ανταλλαγήν. Πάντως ούλ' έρθαν σ' ατό το χωρίον και ας λέω σε και σχεδόν ούλ' είναι συγγενείς. Είναι ούλα σο απέσ' και μερικά οικογένειας είναι ας σην Κόφτεπεν. Κόφτεπελίδες. Για... Άντ' εσούν μικρέσα, πώς εδέβεν τη ζωή σ', πώς ετράνινες, ντ' επαίζετεν, ντ' επίνετεν με τη φίλους σ' σο χωρίον, με τη μάνα σ' πώς εστούς, άτα για πέ μας, όσον ερδάν σο νου σ'. Η μάνα μ', εγώ άμον μωρόν, ποπαδίαν ήξερα τηνε. Τη μάνα μ' ήξερα τηνε με σκούρα λώματα, όχι μαύρα, αλλά σκούρα. Σοβαρέσαν, ποπαδία έτονε. Εγώ έμ'νε η τρανέσα σα κορίτσια. Η μάνα μ' με τον πατέρα μ' εποίκανε πέντε παιδία. Και εγώ οι δύο, ο αδερφό μ' ο Βασίλης και ο Κώστας, είναι πιο τρανοί ασ' εμέν. Εγώ έμ'νε σα κορίτσια η πρώτεσσα. Άρεζανε με να ευτάω δουλείας, να μαειρεύω. Το σπίτ' εμουν έτονε πολλά ανοιχτόν. Ο πατέρα μ' έτονε πολλά φιλόξενος. Ίντζαν έρχουτουν σο χωρίον, ούλ' επέραναν ασ' σο σπίτ' εμουν. Έρχουτουνε νύχτα κάποιος, πού απάει; Σι ποπά το σπίτ'. Σουκεθέστεν, κόψτε έναν κοσάραν, να μαειρεύετε. Μέχρι και σι νύχταν απέσ' πα εσκούμνεστε να φιλοξενούμε τον κόσμο. Και εγώ από Δευτέρα, Τρίτη Δημοτικού, 8 χρονών 'κ' έμ'νε, 'κ' έφτανα να μαειρεύα και εβάλλ'να σκαμνίν για να ταράζω τα φαΐα, να μαειρεύω. Μικρέσα ήσουν, ενέβανες σο σκαμνίν απάν' και τάραζες ατα. Το σχολείον εμουν έτονε σο σπίτ' εμουν σουμά και είχαμε έναν κεπίν και είχεν φραχτίν. Εκείνο τη φραχτίν επάτεσαμε ασ' σον, αλαγγεύομε και πάμε σο διάλειμμα, επέαινα σο σπίτ' εμουν, σο σχολείον και έπαιζα. Εμάιρευα, επίνα, δουλείας, αυτά, δόξα τω Θεώ. Επέρασαμε έναν ζωήν με πολλή αγάπη. Αγάπη και ο πατέρα μ' εδίνε μας, ερμήνευε μας σε πολλά πράματα. Αρχές, να αγαπάτε τον κόσμο. Να αγαπάτε τον κόσμο. Να βοηθάτε τον κόσμο. Μη ευτάτε πράματα που 'κι θέλετε εσείς να ευτάνε σας οι άλλοι. Είχαμε τέτοιες αρχές και με τ' ατά ους ατώρα βαδίζομε. Λοιπόν, είμαι πολλά ευτυχισμέντσα είμαι, γιατί ατά που εμάτσε μας μέχρι ατώρα, εμείς πα, τα παιδία μουν πα, και ας ελπίζω ότι τα εγγόνια μουν πα θα τηρούν ατα. Πόσα παιδία έχεις; Εγώ έχω δύο κορίτσια. Το έναν το κορίτσι μ' έν' παντρεμένον, έχ' και δύο μωρά. Μέρ' ζει; Σι Βέροια. Σι Βέροια, σο κέντρον. Σο κέντρον, ναι. Δουλεύει, γιοκ σα 'κι δουλεύει; Δουλεύει, έν' νοσηλεύτρια. Έν' νοσηλεύτρια. Ξέρεις ντο έν' η νοσηλεύτρια; 'Κι ξέρω, 'κι ξέρω. Νοσηλεύτρια έν', άμον βοηθός γιατρού, νοσοκόμα. Ναι, μετ' έναν πολλά καλόν γιατρόν και καλόν παιδίν. Έριξα. Άλλε; Και έχ' και δύο κορτσόπα. Η μία ετελείωσεν μουσειολογία, για τα μουσεία που έν'. Η άλλη οφέτος εδέκεν εξετάσεις να εμπαίν' σο πανεπιστήμιο. Α, κι άλλο μικρέσσα. Ναι. Η άλλη έν' ελεύθερεσσα και επάντρεψεν και δουλεύ' μαζί με τη αδερφή σ' τα κορίτσια, έχ'νε γραφείον ταξιδίων. Και πολλά τακτικά πάνε και σον Πόντον και σην Κωνσταντινούπολην και παντού σην Τουρκίαν. Δέν πονέματα έχεις σ' εσέν, δέν πονείς, δέν έχεις; Τιδέν 'κ' είχα, αλλά Έχασα τον άντρα μ', ο άντρας μ' έτον ας σην Ξάνθην. Και απ' εκεί κι ύστερα στεναχωρεύτα εποίκα και έχω προβλήματα. Αλλά δόξα τω Θεώ, χίλιες δόξες, παίρω τα φάρμακά μ' και καλά είμαι. Ατώρα λέω σε, επειδή έχασα και τον αδερφό μ', και τη αδερφού ο πόνον δεν λέγεται. Ση Σεβαστείαν πότε επήγετε, πόσων χρόνων έτον ατότες; Εγώ έμ'νε 55 όταν επήγα ση Σεβάστειαν. Επήγαμε σην Παναγία Σουμελάν, επήγαμε. Με τον γκρουπ επήγετε, ή οξά; Με τον γκρουπ, ας σο γραφείον ατό. Σην Τραπέζουνταν πα επήγετε, σο Σεβαστείαν πα επήγετε; Πόσα ημέρας εστάθετε σην Τουρκίαν; Έναν εβδομάδαν. 10 ημέρες. 10 ημέρας. Σην Τραπεζούνταν, σο Σεβαστείαν, άλλο μέρος επήγετε; Σην Τραπεζούνταν, ση Σεβάστειαν επήγαμε. Σο Σαμσούνταν εκάτσαμε. Κερασούνταν, σην Τοκάτην. Κερασούνταν, Κωτίωρα. Κωτίωρα, Κωτίωρα. Όρντου, Όρντου. Ορντού, ναι. Α, η Ορντού έν' τα Κωτίωρα. Ναι, ναι, ναι. Εμείς σαν Όρντου λέγομε. Ναι, βοήθα με σ' ατό, εγώ τα, λοιπόν. Και εκοιμέθαμε και Νόβοτελ Χοτέλ. Νόβοτελ σην Τραπεζούνταν. Σην Τραπεζούνταν. Ναι, ξέρω. Το τελευταίο χωρίον πριν πας σην Τραπεζούνταν, ποίον έν'; Beşikdüzü, Akçaabat, Yomra. Όχι, όχι, ατά είναι τουρκικά, εγώ θυμούμαι τα. Άσεν, άσεν. Όλον πλοίον ποίον εγάπεσες σην Τουρκίαν, το Δονόν, την Τραπεζούνταν, το Σαμσούνταν, το Σεβαστία, ποίον εγάπεσες, όλον πλοίον, ποίον επέμ'νε σο νου σ'; Πρώτα απ' όλα επήγαμε σην Παναγία Σουμελάν και εκείν' εσπάλα με το τίποτε. Έτον καλόν. Πολλά ωραία. Όταν επήγαμε σην Παναγία Σουμελάν. Ντ' ένουτζε σην Τραπεζούνταν σο Παναγία Σουμελά, αν ντ' εμπέθες απέσ' και αν ντ' είδες ατο πρώτη φορά; Ντ' ένουτζες, ντ' εδέβεν ας σην καρδία σ'; Αχ. Ας λέω σ' ας σην συγκίνησην, ας σην αγάπην και ας σην ανάμνησην, η τρίχα μ' εσκώθεν, έρχουτουν εμένα, έκλαιγα συνέχεια. Εκοσαρίασαν, να λες. Εκοσαρίασαν, ναι. Εκοσαρίασαν. Εκοσαρίασα, εκοσαρίασα, ναι, ναι, ναι. Σο Σεβαστία, σο χωρίον αν ντ' επήγες, σην παππού σ' τη γιαγιά σ' το χωρίον, και καν ντ' εδέβεν ας σην καρδία σ' και ας σο νου σ'; Ναι, ενούνιζα ότι σ' ατά τα χώματα έζησαν. Έκλαψες, ή όξα; Μόνον έκλαψα. Ναι. Μόνον έκλαψα. Εγώ επειδή έτονε ζέστε πολλά και επήγα σα ταφία, τ' εμετέρ' ούλ' επήγαν και σα ταφία. Είναι και σ' ακόμαν ταφία, τ' εσέτερα, ή όξα; Ναι, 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 ναι. Ένας, δύο, ας σο χωρίον έμουνε. Ακόμα στέκουν τα πέτρας ατ'ς, ή όξα; Ναι, είχαν πέτρας και έλεγεν Μαυρίδου, τη... Ελληνικά γραφεία έτανε και. Ναι, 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 ναι. Τα ταφία αν ντ' είδες, ντ' εδέβεν ας σην καρδία σ'; Τα ταφία πα πολλά συγκίνησαν με και ας λέω σε κιόλας, έτον και έναν τρανόν ο σπίτ', αν επήες σο χωρίον εμουνε, πώς είπα, σο απέσ', επέρανεν έναν ποτάμ' σο χωρίον εμουνε και έτον έναν μύλος, χαμελέτεν, χαμελέτεν έλεγαμε. Και απάν' ασ' ατό έτον έναν ο σπίτ', αέτσ' πολλά περιποιημένον. Και είπε μας ο πρόεδρον, ο Μουχτάρτς, Μουχτάρ λένε τον πρόεδρον. Ναι, ναι. Είπε μας ο Μουχτάρτς, εκείνο το σπίτ', λέει, έτονε τη Ηλία τη Φωτιάδη, ατός ο θείον εμουνε, επίνεν εκκλησίας, επίνεν καμπαναριά, και λέει, επέμ'νεν όπως έτονε, μόνον ατείν' π' επήρανα, εποίκανε τον αυλόγυρον. Απέσ', λέει, το σπίτ' έν' όπως έν', έν' δυνατόν να μη συγκινίεσαι; Επήρα αμάν τηλέφωνον την εξαδέρφη μ', λέω, να ξέρτς που είμαι, λέω. Αέτσ' και αέτσ', λέω. Αν ντ' εκατήβετεν ση Σεβαστίαν και σο χωρίον εσούν, είπετεν την αρθόπ' σ', εμείς ενέρθαμεν ας σην Ελλάδαν και θέλομεν να ρέπομεν τα χωρία σουν και τη παππούς εμουν, τη γιαγιάς εμουν, το σπίτ' αν και πορούμεν και ατα. Ντο είπαν εσάς, πώς έταν σ' εσάς μερέαν; Έτανε φιλικοί, φιλικοί έτανε. Ντο είπαν, για πέ μας, πώς εποίκετε, ντ' εποίκετε; Κοίτα, ας λέω σε. Εφάισαν εσάς, επότσαν εσάς, εβόηθαν εσάς; Εγώ 'κ' επήγα, είπα σε ότι επίνεν πολλά ζέστε και 'κ' έμ'νε καλά. Και Επήγαν όμως οι άλλ' και τα ξαδέρφεν, και ο Μουχτάρτς επήρεν ατ'ς και επήγεν σο σπίτ' ατ'. Εποίκεν ατ'ς τσάι, πρότεινεν ατ'ς να φιλεύ' ατ'ς, αλλά 'κ' είχαμε πολλά χρόνον, γιατί ορισμένα σο πούλμαν που είχαμε κόσμον, 'κ' έταν ασ' σο χωρίον εμουν και εφέκαμ' ατ'ς ση Ζάραν. Και έπρεπε να φεύομε οπίσ'. Το βράδυ εκοιμέθαμε σην Σαμσούνταν, σ' έναν ξενοδοχείον, Σαμσούντα έλεγαν ακιόλας. Και ελάσταμε όλον τη νύχταν. Είδαμε έναν σχολείον έτονε, εκεί έντον έναν συνέλευσην. Αν, είδα έτσι έναν πινακίδαν, πορπάτεσαμε, ελάσταμε όλον την Σαμσούνταν. Όχι, το Σεβάζ. Σεβαστία. Τη Σεβάστια, ναι. Όλον το βράδυ, συγκινέθαμε πολλά. Ούλ' είχανε και, πώς να σου πω, εφέκανε παππούδες, αυτούς αποθαμέντς. Σ' έναν μέρος μάλιστα εσταμάτεσεν το πούλμαν και είχανε ασ' σο χωρίον εμουν ο κόσμος κερία και αυτά, είπανε, αδάκα, σκότωσαν τ' εμετέρτς και κατήβαν αφκά, έψανε κερία. Ατά. Ατώρα ση Βερίαν ζεις, σο κέντρον ή όξα; Μέρεκα ζεις; Ση Βέριαν, ση Βέριαν ζω. Ση Βέριαν είσαι. Ση Βέριαν ας έν', σην Ελλάδαν ας έν', κανέναν έεις Τούρκος φίλος αδακές και εσύ, ίτονας και με το ποίον επόρεσες και εσυνέτσες και ντο νοಮಿίζεις για τοι Τούρκ'ς, είν' καλοί, 'κ' είν' καλοί, ντο θες να λες; Όχι, οι ανθρώπ' όλ' καλοί είναι. Οι ανθρώπ' όλ' ατώρα καλοί είναι οι ανθρώπ', ντο έχ'νε, μια χαρά είναι. Εγώ ση Χαλκιδικήν έχομε έναν οσπίτ' και έρτανε πολλά, αρκετοί Τούρκ και παραθερίζ'νε και κιαλάζ'νε μας. Γιατροί είναι αυτοί, πολύ καλοί, πάρα πολύ καλοί και κρατούμε και πολλά καλά σχέσεις. Με την θαγατέρα μ' ατέν που έν' σο γραφείον, κρατεί σχέσεις, ατέ τα τουρκικά πα εξέρ', έχ' φίλους Τούρκους, έρτανε, γνωρίγαμε, ελέπ'νε μας και κρατούνε και τα παραδόσεις, ας λέω, άμον εμάς. Όχι 100%, αλλά κρατούνε και τα παραδόσεις. Η γιαγιά σ' και ο παππούς, άντ' εζήναν σο Σεβαστίαν, μόνο Πόντιοι χωρίον έτον, ή όξα ταραγών χωρίον έτον; Δεν έξερτς απ' ατού; Ατό 'κ' έξ' ατο, αλλά μάλλον Πόντιοι έταν όλ'. Σο απέσ' λες. Ναι, με την Τούρκ'ς πώς έταν, καμίαν δεν είπανε σε, καλά έμ'ς τους, κακά έμ'ς τους; Όχι, 'κ' είπανε καμίαν παράπονον 'κ' εποίκανε, όχι. Α σο Σεβαστίαν μέρε επήαν τ' εσέτερ, σο Ανταλάι και άντ' έρθαν σην Ελλάδαν; Έρθαν ο πάππου μ' και η γιαγιά μ', ναι, ας σον πατέρα μ' έρθαν κατευθείαν σην Ελλάδαν. Τη μάνα σ' οι γονέοι έτανε σο απέσ' και σην Κόφτεπεν και επήγανε ση Ρωσίαν. Μέρ' επήγαν, μέρ' πόλην; Σο Σταυροπόλ. Σταυροπόλ. Με το ποίον επήγαν, πορπατεύτα, με το... 'Κ' εξέρ', 'κ' εξέρ'. 'Κ' είπανε σ' ατό. 'Κ' είπανε με. Και απ' εκεί έρθαν το 39 σην Ελλάδαν. 'Κ' είπανε σας για το ποίον έρθαν ας σην Ρωσίαν σην Ελλάδαν, ναι, 'κ' εστάθανε εκά σην Ρωσίαν, ή αν ντο 'κ' εστέκ'ναν; Και όλ' έφυγαν απ' εκεί. Τα ρίζας εμουν αδά και εσείν έρθαν σην Ελλάδαν. Ναι, ναι, έρθαν σην Ελλάδαν. Πολλά για τη γιαγιά σ' η μάνα σ' το σόι πολλά 'κ' εξέρω. Αλλά με την άλλεν την γιαγιά μ', έτον καλέσσα χρυσέσσα. Αλλά έτον σφαίρα και η γαρή 'κ' επρολάβαινε να ελέει μας και πολλά. Σην Ελλάδαν μέρ' έρθαν πρώτη φοράν, αντ' έρθαν; Σο Ζερβοχώρ', σο χωρίον. Ζερβοχώρ'. Αδακά ση Βερία σο χωρίον. Ση Βερία σο χωρίον. Α, ορθά αδά έρθαν. Ορθά, γιατί είχανε συγγενείς. Η γιαγιά μ' είχεν τ' αδέρφια τ'ς, σουμά σο Ζερβοχώρ', επερίμεναν ατείνε και έρθαν εκεί κατευθείαν. Ατώρα εσύ αδακές, αν 'κ' επορείς ατώρα, ντο φαΐα ευτάς και επίνες; Τ' ονέματα ατ'ν πώς είν'; Τ' ευτάς τα φαΐα και τ' επίνες; Εγώ ευτάγω τα ελληνικά, ευτάγω και τα παραδοσιακά, τα ποντιακά. Πέ μας τ' ονέματα ατ'ν. Ευτάγω. Τα βαρένικα είναι απ' ση Ρουσίαν έρθαν και έρθαν ας σην Τουρκίαν. Ευτάγω σουρβάν, μαντίν, ατό, με τα σεύτελα, πώς είπαμε; Σεύτελα. Θυμούμαι και λέω. Άσ' τ' εκ' πέ. Κιντέατα. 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 Εφτάγω γιοχάδες, γιουφκάδας. Εφτάγω υβριστόν, περέκ, λαβάσα. Σαρμάδας. Σαρμάδας με τα μαύρα λάχανα, τολμάδες με τα μαύρα λάχανα και πλιγούρε. Φασούλε με τα λάχανα, λάχανα με τα φασούλε. Τανέας που είπα σα, θυμούμαι και λέγω σα, τανέας. Χαβίτς. Χαβίτς. Τα κιντέατα πώς εφτάς, ρωτούνε με οι γυναίκες, για πέ μας πώς εφτάν'νε τα κιντέατα, πέ ατ'ς για ας μαθάνουν ατο. Τα κιντέατα, τσιγαρίζω το ελάδ' με τα κρομμύδε. Και επεκεί μ' τα κιντέατα, καθαρίζω, πλύνω τα και τρίφτ' ατα με το αλεύρ'. Και σύρ' ατα απέσ', ατά έρταν και λύγουντανε και ίνεται άμον μαλές, πώς να σου πω. Ατό έν' το νηστίσιμον, ατό συνήθως εφτάμ' α τη Μεγάλη Εβδομάδα και άλλοτε τρών' α αέτσ' όπως είπα σε με το λάδ', και άλλοτε τρών' α άμον πορενία λένε ατά. Κατάλαβες; Ναι, ναι. Άλλοτε τρών' α αέτσ', άμον μαλεζωτόν και τρών' α με το σκόρδον. Αν τα ψέντς ατα το νερόν ατέ, ηλίεις και χάντς ατο, γιόξα; Όχι, όχι, 'κι βράζω νερόν πολλά. Όχι. Με τ' εκείνο εντάμαν ψέσκεται. Εκείνο, όπως πλύντς α, λύεται και έχει νερόν, 'κι ίνεται άμον σούπαν, ίνεται άμον χαβίτσ'. Άμον χαβίτσ'. Πολλά καλόν έν' σον άρθεπον τα κιντέατα το φαΐν. Ου, έν' πολλά καλόν και για την υγεία. Πάρα πολλά καλόν. Εφτάει πολλά καλόν σο αίμαν. Ναι. Ευχαριστώ σε πολλά, να είσαι καλά και όλον ύστερα θέλω να ρωτώ σε, να λέπ'νε σε αδά σο βίντεον ούλ' αρθόπ' σην Ελλάδαν, σην Τουρκίαν, σον κόσμον, ντο θες να λες σην αρθόπ', σον κόσμον, ντο θες να λες; Όλ' να είν' καλά, αγάπη μεταξύ μας, δεν υπάρχει λόγος, όλ' να είν' καλά. Να είν' αγαπημέν' όλ', να μην έχομε πολέμους, να μην έχομε έχθραν και να είμεστε αγαπημέν'. Ατό θέλω να λέω. Και να μην εσπάλλομε τα ρίζας εμούνε. Ευχαριστώ πολλά, να είσαι καλά, να ζεις πολλά. Ευχαριστώ κι εγώ. Με τούτς εντάμαν. Ευχαριστώ κι εγώ. Και χαιρετίσματα ας εμάς εσάς και σ' ούλον τον κόσμον. Ευχαριστώ κι εγώ τα ίδια. Να είσαι καλά. Ευχαριστώ, να είσαι καλά κι εσύ. Ευχαριστώ. Η ξενιτιά κι ο θάνατον, τα δύο έναν 'κ' είναι, τα δύο έναν 'κ' είναι. Η ξενιτιά κι ο θάνατον, τα δύο έναν 'κ' είναι, τα δύο έναν 'κ' είναι. Εζύλιαξα κι ετέρεσα, η ξενιτιά βαρύν', η ξενιτιά βαρύν'. Εζύλιαξα κι ετέρεσα, η ξενιτιά βαρύν', η ξενιτιά βαρύν'. Ζίαξα κι έτρεσα, οι ξενίτ' αβάρι.